नमस्ते वेलकम टू विजय ब्रदर्स दिस इज मोनिका सो ई रोजु अशोक नगर लो उन्न ब्यूटिफुल सारीस चूपिंचडानिकि वच्चेसानंडि मीरु कूडा डैरेक्ट स्टोर विजिट चेयाली अनुकुंटे अड्रस तेलिसिंदे कदा आरटीसी क्रॉस रोड्स अशोक नगर मनकि कैफे विक्टोरिया की पक्कने उंटुंदि अड्रस लो प्रॉब्लम अनिपिंचिना कॉल चेयंडि लोकेशन शेयर चेसि ईजीगा गाइड चेस्तामु अंड ई रोजु एपिसोड मनं चूडबोतुन्न फस्ट सारी वच्चेसि कलंकारी पैटर्न अंटे दूपियाना पट्टु उंटुंदि कदा कलंकारी पट्टु अलांटि स्टाइल लो चूपिस्तुन्नानु फस्ट कलर कांबिनेशन चूसेयंडि पिंक की ग्रीन कलर कांबिनेशन सी ग्रीन तो चूस्म पैन वेपन मन की 3 to 4 inches ग्रीन बॉर्डर अंत गोल्डन जरी वीविंग तो फ्लोरल लीव्स अंड नीट मन चिन्ह फ्लोरल तो एंड सो मन की पैन बॉर्डर किंद इच्छे मन सेकंड बॉर्डर एदो इदंत मैंगोस पैटर्न अन्ट मन किंद बॉर्डर ईजी का 6 inches बॉर्डर वे बॉडी पार्ट अंत चूस कलंकारी पैटर्न किंदी पै वरक फ्लोरल क्रीपर्स अंड बर्ड्स अंटे बर्ड स्टाइल चूस्तुन्नारु कदा मन की किंद स्टाइल बर्ड्स अंटे पीकॉक पैटर्न बागा हाइलाइट चेसारु कलरफुल गा उंदी सारी पल्लू कूडा चूसेयंडी कॉन्ट्रास्ट सी ग्रीन पल्लू गोल्डन जरी वीविंग तो अंड ब्लौज वच्चेसी मन की कॉन्ट्रास्ट ब्लौज सारी वच्चिनटुवंटि बॉर्डर ब्लौज लो कूडा तीसुकुन्नामु प्राइस 6,125 पड़ती कलर मात्रम अदिरिपोयिंदंडी सीरियस गा चेप्तुन्नानु इंदुलो मन दग्गर इंको 2-3 पैटर्न्स उन्नायि चूद्दाम सो मन नेक्स्ट कांबिनेशन ब्लू विथ ग्रीन कलर कांबिनेशन चूस्तुन्नामु बोथ द साइड्स बॉर्डर चूसेयंडी पैन वेपन 3 inches किंद वेपन 6 inches गोल्डन जरी वीविंग तो मैंगोस अंड जिगजैग पैटर्न विथ डायमंड पैटर्न सो मन की 3 styles तो बॉर्डर अने बॉडी पार्ट अंत चूस्तुन्नारु कदा किंदी पै वरक कलंकारी स्टाइल फ्लोरल अंड क्रीपर्स अंड पीकॉक्स पल्लू चूसेयंडी कॉन्ट्रास्ट ग्रीन पल्लू गोल्डन जरी वीविंग तो अंड ब्लौज ऑब्वियसली मन की कॉन्ट्रास्ट ब्लौज सारी వచ్చినటువంటి బోర్డర్స్ బ్లౌజ్ లో కూడా తీసుకున్నాము సేమ్ ప్రైస్ 6,125 పడుతుంది సో అందులోనే నెక్స్ట్ కలర్ వచ్చేసి yellow with green కలర్ కాంబినేషన్ చూస్తున్నారు కదండి సేమ్ ప్యాటర్న్ పైన వైపున మనకి ఒక 1 to 2 inches గోల్డెన్ జరీ వీవింగ్ కింద వైపున కూడా సేమ్ అలాగే గోల్డెన్ జరీ వీవింగ్ తో ట్రయాంగులర్ ప్యాటర్న్ బోర్డర్స్ మధ్యలో ఇచ్చేసి అంటే బోత్ ద సైడ్స్ వచ్చేసి మధ్యలో కడి బోర్డర్ బాడీ పార్ట్ అంతా కూడా మనకి కలంకారీ స్టైల్ తో ప్రింటెడ్ ప్యాటర్న్ अंटे किंद नुंडी पै वरकु फ्लोरल अंड क्रीपर्स अंड बर्ड्स पल्लू कूडा चूसेयंडी कॉन्ट्रास्ट पल्लू गोल्डन जरी वीविंग तो रिच वीविंग पैटर्न पल्लू अंड ब्लौज ऑब्वियसली मनकी कॉन्ट्रास्ट लो ब्यूटिफुल प्रिंटेड पैटर्न ब्लौज प्लेन गा लेदंडी प्रिंट्स वच्चाय ब्लौज लो सारी लो वच्चिनटुवंटि बॉर्डर ब्लौज लो तीसुकुन्नामु 6,125 मन नेक्स्ट कलर वच्चेसि पर्पल की ब्लू इलांट कलर्स यूनीक गा उंटायंडी रेग्युलर गा उंडावन्नमाट अंटे कट्टुकुंटे चाला चाला बागुंटुंदी पैन वैपुन मनकी ईजीगा 3 inches मंची गोल्डन जरी वीविंग तो पीकॉक बॉर्डर किंद वैपुन कूडा मनकी पैन वच्चिन बॉर्डर 3 times इच्चारु सो चूडडानिकि किंद बॉर्डर चाला पेद्दगा उंटुंदी बॉडी पार्ट अंता फ्लोरल अंड क्रीपर्स अंड बर्ड प्रिंट्स वच्चायि कलंकारी स्टाइल लो अदि कूडा चूडगाने तेलिसिपोतुंदंडी कलंकारी सारी मंचिदि कट्टुकुन्नामनि पल्लू चूसेयंडि कॉन्ट्रास्ट ब्लू पल्लू गोल्डन जरी वीविंग तो अंड ब्लौज ऑब्वियसली मनकी कॉन्ट्रास्ट ब्लू ब्लौज सारी लो వచ్చినటువంటి బోర్డరే బ్లౌజ్ లో తీసుకున్నాము ప్రైస్ 6,125 మన నెక్స్ట్ కలర్ వచ్చేసి రెడ్ విత్ పర్పుల్ కలర్ కాంబినేషన్ లో తీసుకున్నాము బోర్డర్ చూడండి ఎంత బాగా ఇచ్చారు పైన వైపున మనకి 1 ఇంచ్ బోర్డర్ అది కూడా సిల్వర్ స్ట్రాప్ అండ్ వాటిపైన కూడా వీవింగ్ అండ్ నీట్ గా టెంపుల్ కింద వైపున 6 ఇంచెస్ బోర్డర్ వచ్చిందండి ఫస్ట్ పైన వచ్చిన 1 ఇంచ్ స్ట్రాప్ వచ్చేసి నెక్స్ట్ అంతా కూడా మనకి పైతాని బోర్డర్స్ వచ్చాయి అంటే ఫ్లోరల్ అండ్ క్రీపర్స్ ఇచ్చారు సిల్వర్ పైన సిల్వర్ కడ్డి ప్యాటర్న్ పైన ఫ్లోరల్ అండ్ క్రీపర్స్ ఇచ్చారు బాడీ పార్ట్ అంతా సిల్వర్ జరీ వీవింగ్ తో డైమండ్ ప్యాటర్న్ అంటే మోటివ్స్ అంతా డైమండ్ స్టైల్ మోటివ్స్ వచ్చాయి పల్లు కూడా చూసేయండి కాంట్రాస్ట్ పల్లు సిల్వర్ జరీ వీవింగ్ తో ब्लौज ऑब्वियसली मन की कॉन्ट्रास्ट ब्लौज सिल्वर जरी वीविंग तो सारी వచ్చినటువంటి పైతానీ బోర్డర్ ब्लौज లో తీసుకున్నాము ప్రైస్ 6,300 మన నెక్స్ట్ సారీ వచ్చేసి పింక్ విత్ బ్లూ లో చూస్తున్నాము బోత్ ద సైడ్స్ పైతానీ బోర్డర్ చూస్తున్నారు కదా పైన వైపున 3 to 4 inches కింద వైపున మనకి 6 అంటే పైన దానికి డబుల్ గా ఇచ్చారన్నమాట పైన 1 మాత్రమే ఇస్తే కింద డబుల్ ఇచ్చారు సో మనకి పైన దాంతో పోలిస్తే డబుల్ బోర్డర్ ఇచ్చారు కింద వైపున బాడీ పార్ట్ అంతా చూసేయండి గోల్డెన్ జరీ మోటివ్స్ వచ్చేసాయి అది కూడా డ్రాప్ స్టైల్లో మంచి గోల్డెన్ జరీ మోటివ్స్ పల్లు కూడా చూసేయండి కాంట్రాస్ట్ బ్లూ పల్లు మంచి సిల్వర్ జరీ వీవింగ్తో అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి వీవింగ్ ప్యాటర్న్ బ్లౌజ్ ఇచ్చారు శారీలో వచ్చినటువంటి పైతాని బోర్డరే బ్లౌజ్లో కూడా తీసుకున్నాము ప్రైస్ 6,300 మన నెక్స్ట్ శారీ సేమ్ ప్యాటర్న్ డిఫరెంట్ కలర్లో ఇందాక చూసిందే శారీ ఇది వచ్చేసి లైట్ లెమన్ ఎల్లోకి మెరూన్ కాంబినేషన్
సేమ్ శారీ, డిఫరెన్స్ ఏమీ లేదండి. కంప్లీట్ శారీ అంతా సేమ్. పళ్ళు కూడా చూసేయండి, వీవింగ్ ప్యాటర్న్ పళ్ళు అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ లో వీవింగ్ స్టైల్ బ్లౌజ్ 6,300. నెక్స్ట్ ఖాదీ పట్టులో చూస్తున్నాం. ఖాదీ పట్టు చాలా క్లాసీగా అంటే మంచి అంటే ఆఫీస్ లుక్, డిగ్నిఫైడ్ లుక్ మెయింటైన్ చేయడానికి యూజ్ చేస్తారు అలాంటి శారీస్ అనమాట. మంచి రాయల్ బ్లూ, మంచి రాయల్ బ్లూ. బోత్ ది సైడ్స్ బార్డర్ చూసేయండి. ఖాదీ పట్టులు బార్డర్స్ ఎలా వస్తాయి, మంచి గోల్డెన్ జరీ లైన్స్ బార్డర్స్ ఎలా ఉంటాయండి, ఒక 4-5 inches సేమ్ బార్డర్స్ ఇచ్చారు. బాడీ పార్ట్ అంతా కూడా థ్రెడ్ వర్క్తో ఇలా ట్రయాంగులర్ ప్యాటర్న్ ఇచ్చారనమాట, థ్రెడ్ వీవింగ్తో. అది కూడా ఇది గోల్డెన్ జరీ కాదు, థ్రెడ్ వీవింగ్. మనకి పళ్ళు చూసేయండి, కాంట్రాస్ట్ హాఫ్ వైట్ పళ్ళు, వాటిపైన కూడా థ్రెడ్ వీవింగ్ ఇచ్చారు మంచి ట్రయాంగులర్ స్టైల్లో. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి నీట్గా వీవింగ్ స్టైల్ బ్లౌజ్ ఇచ్చారు. ప్రైస్ 4,690, 4,690 రూపాయలు. ఖాదీ పట్టు సెలెక్ట్ చేసుకోవాలి అనుకునే వాళ్ళు ఏ కలర్ అయినా చూస్ చేసుకోండి, మంచి డిగ్నిఫైడ్ లుక్ ఉంటుంది. సో మన నెక్స్ట్ కలర్ వచ్చేసి రాణి పింక్లో చూస్తున్నాము, చూస్తున్నారు కదా. సేమ్ బోత్ ది సైడ్స్ మనకి బార్డర్స్ వచ్చేసి గోల్డెన్ జరీ లైన్స్ బార్డర్, ఒక 4-5 inches అండ్ థ్రెడ్ వీవింగ్తో ఇలా అంటే మనకి ఆరో స్టైల్ మోటివ్స్ వచ్చాయన్నమాట, థ్రెడ్ వీవింగ్తో. అది కూడా పళ్ళు కూడా చూసేయండి, మనకి ఖాదీ అంటేనే ఇలా గుర్తొచ్చేదే ఈ హాఫ్ వైట్, వాటిపైన కూడా థ్రెడ్ వీవింగ్తో ఆరో మోటివ్స్ వచ్చాయి. టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్లో చిన్న చిన్నగా వీవింగ్, అంటే ఇలా లైన్స్ వీవింగ్ అండి. చూస్తున్నారు కదా కాంట్రాస్ట్ బ్లౌజ్, సింపుల్గా ఇలా లైన్స్ రన్ అవుతున్నాయి. అండ్ అలాగే శారీలో వచ్చిన బార్డరే బ్లౌజ్లో కూడా ఉంటుంది. బ్లౌజ్ స్టిచ్ చేసి వేసుకున్నాకే వీటి లుక్ తెలుస్తాయండి ఏ శారీస్కైనా. ప్రైస్ 4,690, 4,690 రూపాయలు. మన నెక్స్ట్ కాంబినేషన్ వచ్చేసి యెల్లోకి అంటే మస్టర్డ్ యెల్లోకి పింక్ కలర్, బెల్లం కలర్ అంటాం కదా అలా ఉందండి. బోత్ ది సైడ్స్ గోల్డెన్ జరీ లైన్స్, బాడీ పార్ట్ అంతా థ్రెడ్ వీవింగ్తో, అంటే చూస్తున్నారు కదా బాక్సెస్ టైప్ స్క్వేర్స్ లాగా అలా ఫామ్ అవుతున్నాయి కాంట్రాస్ట్లో. పళ్ళు వచ్చేసి మనకి ఖాదీ పళ్ళు సేమ్ థ్రెడ్ వీవింగ్తో వచ్చేస్తుంది, టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి. బ్లౌజ్ మాత్రం మనకి కాంట్రాస్ట్ లైన్స్ బ్లౌజ్, పింక్ పైన యెల్లో కలర్ లైన్స్ రన్ అవుతున్నాయి. అండ్ బార్డర్ కూడా చూసేయండి రిచ్గా ఇచ్చారు. 4,690, 4,690 రూపాయలు పడుతుంది. మన నెక్స్ట్ కాంబినేషన్ వచ్చేసి ఈ కలర్ చాలా బాగుంటుందండి, మంచి ప్లమ్ షేడ్ అంటాం కదా, నేరేడు కలర్, బార్డర్స్ ఏమీ లేవు, బార్డర్లెస్ స్టైల్, కింది నుండి పై వరకు సిల్వర్ జరీ లైన్స్ రన్ అవుతున్నాయి. పళ్ళు కూడా చూసేయండి, మంచి రెడ్ పళ్ళు సిల్వర్ జరీ వీవింగ్తో రిచ్గా ఉంది పళ్ళు కూడా, టాసిల్స్ అటాచ్డ్ వచ్చేసాయి. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్. ప్రైస్ 6,440, 6,440. బ్యూటిఫుల్ శారీ, ఎవరైతే యూనిక్ శారీ కావాలి, చాలా యూనిక్గా ఉండాలి అనుకుంటారో బెస్ట్ ఆప్షన్, బ్యూటిఫుల్గా ఉంది శారీ మాత్రం. సో మన నెక్స్ట్ కలర్ వచ్చేసి పింక్ శారీ, టమాటో పింక్ అండి ఇది, టమాటో రెడ్ అంటాం కదా అలాంటి శారీ. పైన వైపున సింపుల్గా గోల్డెన్ కడీ బార్డర్, కింద వైపున మనకి 5-6 inches బ్లూ బార్డర్, అది కూడా గోల్డ్ అండ్ సిల్వర్తో జిగ్జాగ్ ప్యాటర్న్, నీట్గా టెంపుల్స్తో ఎండ్ అయిపోయింది. బాడీ పార్ట్ అంతా చూసేయండి గోల్డెన్ జరీ లైన్స్ లాగా మనకి శారీ అంతా రన్ అవుతున్నాయి. చాలా బాగుంది కదా శారీ, ఎక్కడ కూడా గ్యాప్ లేకుండా ప్లెయిన్గా అనిపించకుండా. పళ్ళు కూడా చూసేయండి, బ్యూటిఫుల్ గోల్డెన్ జరీ వీవిన్ పళ్ళు, టాసిల్స్ కూడా అటాచ్డ్ వచ్చేసాయి. అండ్ బ్లౌజ్ మనకి కాంట్రాస్ట్లో ఇలా ప్లమ్ షేడ్లో ఇచ్చారండి బ్లౌజ్, శారీలో వచ్చినటువంటి బార్డరే బ్లౌజ్లో తీసుకున్నాము. ప్రైస్ 6,440, 6,440. సో చూసారు కదండి ఈరోజు ఎపిసోడ్లో డిఫరెంట్ వెరైటీస్ ఆఫ్ శారీస్, హోప్ మీకు నచ్చాయని అనుకుంటున్నాను. పర్చేస్ చేసుకోవాలి అనుకుంటే సింపుల్గా మీకు నచ్చిన శారీస్ని స్క్రీన్ షాట్ చేసి వాట్సాప్ నెంబర్కి పంపించి పర్చేస్ చేసుకోవచ్చు, లేదా డైరెక్ట్గా స్టోర్ విజిట్ చేసి పర్చేస్ చేసుకోవచ్చు, అండ్ వెబ్సైట్ ద్వారా అయినా పర్చేస్ చేసుకోవచ్చు. అండ్ మీరు ఇంకా ఎలాంటి కలెక్షన్ ఎక్స్పెక్ట్ చేస్తున్నారో కమెంట్స్లో మెన్షన్ చేస్తే నెక్స్ట్ టైం అలాంటి వాటితో మీ ముందు ఉంటాము. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బై బై.